你，𠊎个幫助在困難時，真實係忠心个朋友，證明了若雙手無離開過𠊎，當𠊎軟弱孤單無能力。你，𠊎个幫助在精神，摎該17歲、18歲樣。阿們！自家講哈利路亞！哈利路亞！還吂得四歲，哈利路亞！拍手響響分主耶穌上帝！哈利路亞，哈利路亞！自家擎起手來，自家齊齊來禱告。哈利路亞！感謝你主耶穌上帝，感謝你个恩典，感謝你个恩愛，感謝你主耶穌上帝，𠊎兜儕能夠會眾在這裡得，係主个愛分𠊎兜儕。所以今當晝拿𠊎兜儕一條心，一個渴慕个心，一個妒忌个心，𠊎兜帶𠊎兜信心，𠊎兜來讚美主耶穌上帝，𠊎兜儕來唱歌，𠊎兜來敬拜主耶穌上帝。𠊎相信，一時𠊎兜讚美，一時𠊎兜敬拜，上帝个神蹟有發生在𠊎兜个生命中，有病痛个，上帝來醫治𠊎兜儕。感謝你主耶穌上帝，自家準備好自家个心，自家來讚美自家个上帝，自家來敬拜自家个上帝，自家齊齊來講，阿們！拍手響響主耶穌上帝。 哈利路亞！拍手拍響響分主耶穌上帝。佮若隔壁講，準備好來，愛讚美，愛唱歌分上帝。阿們！阿們！哈利路亞！兄弟姊妹，大大細細行前來，愛你跟耶穌開會，其實講，愛準備自家个心，愛來讚美上帝，自家一思想，自家愛來分上帝。阿們。哈利路亞。𠊎最好个天父，哈利路亞。𠊎真真係愛恩典，感謝若个犧牲，感謝若个生命，感謝若个愛。哈利路亞，哈利路亞，感謝主耶穌，哈利路亞。希拉拉呀啦啦呀啦啦啦啦，呼啦巴拉呀啦巴拉呀啦布。感謝耶穌上帝，感謝聖靈，哈利路亞，哈利路亞。希拉瑪拉呀啦布，感謝你，耶穌上帝，哈利路亞。感謝你，主耶穌。呼啦巴拉呀啦巴拉呀啦布，𠊎兜恁相信你，𠊎兜帶渴慕个心，𠊎兜帶肚飢个心來若面前裡。哈利路亞！希拉巴拉呀啦巴拉呀啦布，哈利路亞！感謝主耶穌。希拉巴拉呀啦布拉呀啦布，膏抹𠊎兜儕，膏抹𠊎兜儕。感謝你聖靈，𠊎兜恁需要你，𠊎兜愛讚美你，𠊎兜來敬拜你。耶穌上帝，𠊎兜儕个救主。哈利路亞！希拉呀啦啦呀啦巴拉呀啦布，哈利路亞！希拉瑪拉呀啦巴拉呀啦布，希拉瑪拉呀啦呀啦巴拉呀啦布。感謝你，耶穌上帝。呼啦巴拉呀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 啦巴。𠊎兜一轉个心來若面前裡，𠊎兜儕相信今當晝𠊎兜曉得到上帝最好个恩典。𠊎兜相信上帝做神蹟分𠊎兜儕，𠊎兜儕相信在世𠊎兜來有身體弱个，𠊎兜當場裡啊得到強个身體。𠊎兜有來發病，有頭那痛，有頭那昏，有腳軟，有骨痛，攏總上帝做神蹟分𠊎兜儕，分𠊎兜儕身體健康，攏總你兜个病痛，在耶穌基督个名，透過若个鞭傷，𠊎兜个身體得健康。𠊎兜得到若个神蹟。感謝你主耶穌，今下晝𠊎兜愛好好个心，好好个耳空，來接若个話語，因為若个話語分𠊎兜儕強，若个話語帶𠊎兜儕得勝。膏抹攏總若个子女，膏抹僕人傳若个話，為了𠊎兜齊齊得若个福氣。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。拍手分主耶穌，自家講哈利路亞， 哈利路亞， 哈利路亞， 哈利路亞。 啊，講若隔壁个上帝惜自家。啊，講了就請坐。大平安，自家有得上帝个福氣，有快樂。啊，感謝主，麼个大水都攔你兜毋核，可能你兜真正係有一心愛上帝，今下𠊎看到。阿們。大水都還來無呢？攔你腳步毋核，你就會撇撇強个啊！因為自家有渴慕个心，有肚飢个心，來讚美主。當自家有肚飢，有渴慕，上帝能夠做神蹟分攏總兄弟姊妹。阿們。哈利路亞。那，吂有開始之前，𠊎愛宣傳，這日拜四，今下拜六，這拜拜一、拜二、拜三、拜四，都係24號10月。自家這有領洗，3點這佇聖堂這有領洗，係來儕試著有隻愛心愛領洗，可以來，無車好來儕可以講啊寫知，或者講啊你个同工知，攏總這兜你面前你坐个，你可以講佢知，分佢電話，該佢會互問，會來溝通，為了自家，係講無車儕，可以去檢佢啊，係來儕試著愛領洗啦，這都係這个宣傳个傳出分自家知。阿們。哈利路亞！拍手分自家个主。啊，自家這隻月都係還本本講到，自家个生命都係主个話語來決定。來儕相信若个生命主个話語決定，係相信儕擎手。啊，berarti攏總相信哈。啊，感謝主。在這个以賽亞書50:51節樣仔講到，上帝个話語從佢口裡出个，毋識有浪費倒光轉。Berarti麼个表示上帝講出个話一定有做，無有浪費講倒光轉个。佢講出好就好，佢講出得勝就得勝。阿們。這就係上帝个話語從佢口裡講出，一定有做。所以講這隔壁个自家个口都愛講个上帝个話，毋好講是非。阿們，哈利路亞。講是非一定浪費个話。阿們，哈利路亞。啊，一定去做上帝愛合意个。你講上帝个話，你係上帝合意个，一定有做。阿們。Berarti來講，愛照上帝个合意，這話講出去个。阿們。係講你講，哎，你啊，𠊎細伙8歲，𠊎講上帝祝福佢摩托車，該毋曉，毋係上帝合意。阿們。祝福佢聰明智慧，做有用个細伙，一定上帝答應。阿們。啊，講个好个話，上帝个話啊，因為上帝个話毋識有失敗啊。羅馬書9第6也樣講，上帝个口話，上帝个話語，毋識有失敗。哈利路亞！啊，jadi啦，自家呢，都係有上帝个話語來決定，berarti來講自家最快樂个人，最得勝个人，最得福个人，來儕相信，儕拍手分主耶穌。自家最得福个人，最有前途个人，最有希望个人，最有得勝。阿們。哈利路亞！因為在上帝个話語決定，係講若个生命中用錢財，若个財產來決定，一定失敗。係無呢？因為錢財家產毋係永久个，上帝个話語永久个。攏總世間裡一時會無忒，但係上帝个話語從頭到尾毋識失敗，毋識講無忒。阿們。哈利路亞！啊，上帝个話tetap有，無有講無做个，講出个話。知道恁像毋夠胖樣一聲吼。Jadi上帝个話講出一定有做。阿們。自家都係最好命个在上帝方面，因為自家个生命中上帝个話語決定，毋係世間个情況，樣樣因為个自家世間裡看到，毋係佢決定自家个生命中。毋係也毋係講鐳決定自家个生命中，自家个生命，自家有前途，自家有票定面前，都係上帝个話決定。哈利路亞！啊，所以這有一日，𠊎講故事，愛聽故事嗎？哦，恁無人應吼。愛聽故事？啊，這故事𠊎講，都有聯絡到自家最好命个人。這故事都係講个最好命个人，最快樂个人。仰般人喊做最好命个人，仰般人喊做最快樂个人。有一日，這先生教育佢隻學，在佢學生个地，這每一日先生去問佢个學生，佢講：「日後若書讀下手，你愛做麼个？」佢講，這隻都應講：「𠊎愛做先生。」啊，你係呢？你愛做麼个？若書讀下手，𠊎愛做醫生。啊，第三隻佢問下去，佢都亂亂都應，一隻都做先生，一隻都做醫生，佢都亂亂嚇到樣个呢。佢應下出，你愛做麼个？𠊎愛做最好命个人，佢講。這先生都嚇到，仰般人最好命个人，佢講，哈？仰般人喊做做最好命个人？該先生都問佢，這細妹子都毋曉應佢。最好命个人，仰般先生問佢，佢都毋曉應，這妹子，細妹子，這都忒哪，這个先生分佢講，你一隻禮拜分你，你一隻禮拜當中就愛講𠊎知，仰般人喊做最好命个人。啊，這个細妹仔子佢都禮拜都忒哪，事情大過天咯，佢講。係啊，事情大過天咯，仰般人喊做最好命，佢去亂亂答應應下出，tapi佢毋曉應，佢仰般最好命。啊，分佢隻禮拜，佢都頭暈腦膨，走出去，又在花園个地看到一隻妹子人，坐約係有35歲頂高了。佢就問佢姐姐樣，仰般人喊做做最好命个人？這姐姐都應佢，交了老公个人結了婚就係最好命。這細妹仔子都偷笑，心肝肚裡隻阿姐分老公講樣。因為佢30零歲吂有交老公，講交了老公个人最好命，又有老公，哈？佢心肝佢都操氣，哦，交了老公最好命，特別佢心肝偷笑，分老公講，啊，你無分老公講緊。第二，你愛第二隻人，行到別隻地方，過第二个隻地方，你愛隻阿哥，都坐緊車輪，毋係像个阿哥樣，毋係坐緊車輪啊，毋係講你這故事。坐緊車輪，佢都問佢，哥哥，仰般人還無做最好命个人？這哥哥都應佢，身體健康都係最好命。啊，佢乜操氣，也係著哦，身體健康，佢都殘廢坐緊車輪哈，乜操氣了。去到五溝，都行過別隻首都，你愛隻過山角，你愛隻老伯姆，開緊橋。講伯姆阿婆，講仰般人還無最好命个人樣。阿婆都應佢這老阿婆樣，有鐳都係最好命，毋會像𠊎樣人恁老還愛開橋來煮東西樣。佢也操氣，啊，聽佢講，也就還吂夠三隻佢問了，都行過別隻地方，都遇著一隻唱詩老伯。看這唱詩老伯有个吹笛唱歌，搞響了麼个車皮，胡鬚吹吹笑人。佢問佢阿伯，唱詩老伯樣，仰般人喊到最好命个人樣，最快樂个人，這阿伯都應佢。講有人講吂結婚，結了婚都最好命；有人講身體健康都最好命；有人樣講，佢也無樣講樣。有人樣講，佢个係咪愛有鐳，也係最好命。特別佢兜儕有鐳儕也無樣講，身體健康儕也無樣講，結了婚儕佢也無樣人講。係啊？啊，你兜有人結了婚，你兜公婆講佢最好命啊？無啊吼，像恁會都打起來，無麼好命咯。呀，你這个細妹仔子，佢講佢都，佢阿伯問佢，你知𠊎意思無？這細妹仔子𠊎毋分明哦，阿伯樣啊。啊，這老伯都反應佢，佢講在世間裡歇到啊，有時節，有人有苦，有歡喜，有噭，有痛苦，有重有雜，每個時間有一個時節，照輪下來輪下去，呀，啊，輪下來輪下去來講，這妹子人，也係分分佢講到樣人，佢都毋知，這老伯問佢，你知𠊎个意思無？佢講𠊎毋分明哦，這妹仔啊，𠊎毋分明哦，伯樣。啊，這阿伯都反講佢聽，佢毋分明。這阿伯講佢聽啊，講佢聽麼个？因為這妹仔子十分多，多數一斤啊，問來問去啊，就吂个講毋到恁長啊，這。佢講，最好命个人，每日兩百人，這妹仔子就問佢，這阿伯問佢嚇到，這細妹仔子多數都一斤問問手。啊，你有多數一斤無吼？無吼。特別強係問上帝个話語都最強啊！多數一斤問上帝个話語最強。你這阿伯嚇到佢講佢知，最好命个人啊，就係每日有快樂，有歡喜，有痛苦，自家毋會該啲拖到這痛苦，該都係最好命个人。分明無？佢問佢，𠊎毋分明呢，這妹仔子講，還毋分明佢行。心中裡有快樂，有歡喜，有平安，都係最好命。仰般人曉有歡喜，有平安，有快樂？這阿伯又反講知唱詩老伯話，落等死樣。有相信主耶穌个人，都係最好命樣。但係呢，一時自家相信主耶穌係自家个救主，自家心中得到平安，自家生活中得到快樂。糊塗節節，自家係講無本事行，佢佮自家同在，有痛苦有愁，佢牽帶自家去過，佢講，該都係最好命个人了。這个這妹子，哦，信主耶穌个人最好命哈！今當晝攏總兄弟姊妹在這坐个，相信耶穌若救主，你就係最好命、最快樂个人。阿們。因為這創世老闆有苦難，主耶穌牽帶你過，有發病，禱告主耶穌祝福你。阿們。有驚，主耶穌分你新个力量。最好命都係信主耶穌个，有平安，有快樂。離開這世間，日後會帶轉天家去，得到永久个生命，這都係最快樂、最好命个人。問若隔壁分明吂？毋好倒數一斤了。阿們。有隻貞子做出多錢財家產，摩托車幾十趟，都係毋係最快樂，係無呢？有鐳無講過有快樂。你乜知兩三年COVID該兩三年啊，多人有鐳人，一下電腦平驚人，一下無風好賣个，親像講人家尋吂尋風條來透氣个、食氣个啊。啥嘛驚人，啊，為曉保你好命啊，為曉保你快樂啊。或者有鐳有錢有財產，毋曉保你快樂。有耶穌基督心中裡正曉分你快樂。明明自家也頂到像COVID个兩三年，有驚有顫，但係自家來上帝个面前，求佢个力量，佢充滿落分你新个力量，新个精神，你心中得到平安，得到快樂，毋會驚。阿們。哈利路亞！有主个人最好命。啊，這裡呢，有主个人最好命，你也開一个經節，羅馬書1:16。羅馬書1:16節，恁樣講到，𠊎就係講到最好命个人，或者最快樂个人呀。羅馬1:16節都係恁樣講到，因為到𠊎有強个專對於這个福音个方面，對於這福音裡底𠊎有專有一強个信心，對這福音。但係呢，因為在這个福音對上帝有強个力量，分每隻人相信佢儕得救。阿們。哪儕相信這个福音，上帝有一能力在這个福音，有強个力量，有權柄，分每隻人相信這个福音，曉得救。這保羅講个，有專有強个信心對於這个福音，因為這个福音有隻權柄，能夠分每隻人相信佢儕得救。啊，你攏總兄弟姊妹，相信這个福音得救。阿們。福音麼个呢？福音毋係單淨好消息，撇撇強个消息。因為福音都係講到耶穌來到世間，來做人，死在十字架，3日然後翻生，哪儕相信佢儕，若个罪定赦免，你得救，得到永久个生命。世間裡歇到，得到佢同在；世間裡歇到，得到佢个牽帶；世間裡歇到，得到佢个平安。無在世間裡，日後離開這世間，得到永久个生命，該都係最好命个人，最得勝个人，最得福个人。阿們。所以自家信主个人最好命。阿們。最得福。哈利路亞！哪儕相信佢得到永久个生命。哈利路亞！自家相信主，一定得到永久个生命，轉到天堂。阿們。哪儕愛轉天堂？哪儕愛先？無人愛做先，因為還有工作愛做。阿們。恁樣恁𠊎恁多人嘛。𠊎係愛先，你講，tapi還有工作，還有孫吂信主，或者還有若老若親戚吂信主。阿們。哈利路亞。Jadi自家有个強个信心，對於這个福音，愛有專个信心，對於這个福音，愛有真正一條心，相信這个福音，因為這个福音有隻權柄，上帝个權柄，曉分自家得救。阿們。Jadi自家仰般人，有三隻𠊎愛講个，三步自家得到。係𠊎講印尼文有三B，三下B，但係B呢，毋係babi哦。B麼个？愛有bertekun dalam iman，愛用功在這个信心。因為自家个信心每日愛有增加、增加、增強、增強，增加增強，增加增強。因為自家信心毋好本本在這位，每日愛增加，愛增強。阿門。仰般你自家信心曉增加每一日，愛多聽基督个福音。阿門。因為信心從自家耳空裡聽來个，聽麼个？聽基督个福音。聽基督个話，聽上帝个話，自家个信心曉強，信心曉強，信心曉能，就係從上帝个話語个來个。Berarti自家愛多聽上帝个福音，愛多聽上帝个話語，自家个信心正曉強。係你多聽是非，多聽社會裡底个，搣自家驚，搣自家寒，搣自家顫，搣自家信心弱。阿門。所以你兜東西自家想毋得，自家會聽到這，搣自家驚个，搣自家愁个，搣自家煩个，毋好分佢落到你肚腸肚，可以打等佢過，毋好藏起。阿門。係福音，或者上帝个話，自家聽到，自家接起來，接了愛藏落心肚來思想佢，思想了這話語，愛放佢生，仰般你這話語曉生，自家愛照這个話語行。當自家也照這話語行，話語帶你得勝，話語帶你成功，話語帶你得福。阿門。講這隔壁个，所以愛多聽福音。哈利路亞！啊，但係愛多聽福音，才會得个經節，歌羅西1:23。歌羅西書1:23，佢恁樣講到：因為到這你都愛勤，一定愛勤，在這个信心，愛本本強，毋好定搖動。在這个信心，仰般你自家曉強，仰般你自家信心毋會定搖動，就係愛多聽福音，多聽上帝个話。當自家个信心越強，帶自家去得到強个力量來對付這社會个問題，對付社會个事，一切搣自家弱个。Asal自家有強个信心，有壯个信心，自家能夠對付社會來个問題。哈利路亞！因為信心能夠帶自家去得勝个路，信心能夠帶自家得到開心，得到快樂。信心能夠帶自家去得到，曉祝福人，曉做出福分人。Asal這个福音，在你信心越強个講，你多聽福音，信心越強，自家曉做上帝个愛分人得，曉祝福人，曉分人家弱，人家渴，人家發病，自家曉去做福分佢。自家曉禱告分佢，曉分佢精神，曉分佢力量，透過上帝个話，透過上帝分自家聰明智慧个。阿門。哈利路亞！你个信心越強，你能夠得上帝个神蹟。阿門。所以自家信心愛強。仰般人強，頭先記得，多聽上帝个話，基督个話語。哈利路亞！啊，自家多聽基督个話，曉搣自家个信心強呀。當自家个信心越強，自家能夠禱告，自家單儕會發病，單儕會壞忒，自家可以講，腰骨痛，在耶穌基督个名，腰骨愛好。在上帝个鞭傷，𠊎个腰骨得到好。在腰骨，係𠊎个頭那痛，在上帝个鞭傷，𠊎个頭那得到醫治。𠊎个無信仰，在上帝个鞭傷，上帝个能力醫治𠊎个身體得到強，得到福。自家可以講，阿門。啊，自家都毋好講，哎喲，忒到腰骨要強哦，較好過強啊哈。係無呢？啊，你啊，十分無變咯，你痛个痛哦，你錢無變，你个錢無變哦。所以自家愛講到，在耶穌基督，係麼个無對於𠊎，𠊎个思想無可能，tapi上帝有可能醫治𠊎。阿門。哈利路亞！人人講無可能，但係在上帝个方面，在𠊎信心个方面，一定有可能。拍手分自家主耶穌。第二，仰般講到，在歌羅西2第6。第二，歌羅西2第6，你已經接受了耶穌基督，自家个上帝，因為到假你一定若个生命中，你生到若个生命中，若个生活中，本本愛在黏穩在基督裡底。阿門。這樣人自家正穩，無一點个意思來講，自家个信心愛抓穩在基督个話語个底。係該个印尼文講愛生根，生有根，若个信心个根愛抓穩在基督个話語个底。哈利路亞！像若个根抓穩，這个大風大雨風吹你毋轉。一頭樹係講佢个根抓穩落深深个泥肚个，這大風一來，搖佢毋轉。係無呢？係講一頭樹，你在沙兜个種到，這个根連淺淺个黏到，大風湧一來，langsung這樹轉忒。麼意思來講啊？係若个信心起在沙巴个底，若个信心無抓穩在基督个底，若个信心抓在社會裡底个情況，若个信心抓在你个單儕个能力个去，該下大風塵問題一來，一定你轉忒若个信心。係講若个信心你起在基督个話語个去，起在上帝个話个去，哦，麼个病痛來，麼个問題來，你一樣企穩等等，因為若个根抓穩在上帝个福音个底，在佢个話語个底，大風湧問題病痛，吹你毋轉。講若个別个，自家个信心，愛黏穩在耶穌基督。啊，在這个歌羅西2第7節恁樣講到，應該你愛，若个根愛抓在耶穌裡底，愛信上在耶穌裡底，愛增加強若个信心。自家个信心愛增加強，仰般自家信心愛增加強？頭先𠊎講个，愛多聽基督个話語，愛多聽上帝个話語。除了愛多聽个講，自家單儕愛佮來上帝愛親密，自家單儕愛來禱告佮上帝。當自家親密佮上帝，自家讚美佢，自家敬拜佢，上帝分自家聰明智慧，上帝分自家新个力量，上帝分自家新个精神，能夠對這社會个問題，能夠對付這社會个病痛，能夠對付社會个逼塞，自家个信心本本強。阿門。哈利路亞。啊，歌羅西1:23，佢个接下，毋好定勢走，對於若个盼望在信心裡底。自家个盼望，自家个生活中，自家个生命中，都係在自家个盼望，都係在福音个底。自家个盼望在福音个底，自家个盼望在福音裡底，毋好分這世間裡底各樣各樣个問題徙走。係麼个會徙若信心走？Biasa人个會，biasa自家發到病，biasa自家逼塞，biasa自家痛苦，該會徙自家个信心徙走忒，係無呢？有兜人生下去做老人，佢毋敢堅穩佢个決定來信主耶穌个救主，分佢个社會講兩句會落去，佢个信心無忒，定徙走。有恁樣个哈，佢講麼个？佢講阿爸自家一生人無信這咧，毋好問教樣，這毋係講教。阿門。這講信心對上帝个方面。阿門。哈利路亞。所以恁多人，佢愛來信主，分佢个兄弟，或者分佢个老人，或者分佢親戚朋友家，講落去，佢个信心毋敢抓穩在上帝个話个去，分佢徙走忒，佢个信心定徙忒。佢明明佢想愛正想愛相信主，tapi分人講兩句話定徙忒去，變毋敢信。有恁樣个啊？有哈。講一個別个，恁恨你到。Ya kan？恁恨你到kan？看到恁毋相信你到。𠊎就係咧，恁恨你到咧。𠊎biasa帶佢去傳福音，傳傳傳傳，哇，佢把前個鐘，一開頭，哇，前猛有隻信心哦，了火辣哦，來哦，來神堂哦，來哦，來來來。三兩下个病無好，毋會信咯，信心定徙走咯，分佢病纏到，上神堂毋會好咧，分樣个情況逼到咧，佢毋會信咯，徙走咯。係無呢？有無呢？你錯个，你一定毋會。可能往擺食也食定腰痛，但係你个信心你堅決定，轉到聽上帝个話，變穩起來，你走穩生，你根生穩，在耶穌基督个話裡，變根幫助，攏總你坐穩，曉拍手榮耀上帝。係無呢？Biasa人家定著病痛。哦，仰講得佢定著來家裡，仰定著病痛，無行仰好，佢無來。哦，佢个目的第一，佢毋係尋上帝，佢尋佢病好。做得無？做得，tapi𠊎愛講，第一自家愛有救主。阿門。病一度，這病kan暫時世間裡底，自家愛得到最好命个人，最快樂个人，愛有上帝做自家个救主。阿門。該正曉得到病分你好，係哪你得到哪？該下時間一到stop等下。該下係麼个最有用？信心對耶穌基督最有用。阿門。攏總無用，世間裡底个一，該到時間一到，信心最有用，因為信心曉帶自家得到最好命在天父个面前。哈利路亞！當自家个信心一強，自家个信心一穩，你个問題各樣各樣逼塞，自動佢會跌走。大家相信無？自家你有問題啊，有痛苦啊，有逼塞啊。但係自家有強个信心啊，有穩个信心啊，猛个猛个問題个逼塞，佢會走忒，佢會無忒，會集中集忒，會切忒。但係呢，因為自家信心過強，信心過穩，佢輸忒，自家贏，自家得勝。哈利路亞！哦，耶穌基督厲害，阿門！上帝全能，佢能夠帶自家得勝，能夠帶自家得福。相信佢，走穩自家个信心在上帝个話語个底，因為自家个生命，自家得福，自家最好命，在上帝个話語決定自家个生命中。阿門。毋係你世間个攏總你切來決定自家个生命中。Memang你到世間你自家需要，自家需要食，自家需要飲，自家需要著。Tapi毋係該決定自家个生命，自家个生命在上帝个話語，講若隔壁知，自家个生命在上帝个話个決定。哈利路亞！所以自家愛多，愛多，仰个愛走穩自家个信心在上帝个福音个底，自家个信心愛增加強，日日過日愛用功去練自家个信心。當自家有問題之時，當自家有痛苦之時，當自家有逼塞之時，上帝毋係處罰自家。成下上帝允許分自家得到痛苦，上帝允許分自家逼塞，上帝允許分自家過斷斷一切切个痛苦。但係呢，自家了讀書樣，愛上班，1號上2號，2號上3號。所以自家毋好退步，有痛苦之時，有逼塞之時，毋好閃走在上帝个方面，毋好退步。一有問題，一有痛苦，一有病痛，你自家愛黏穩上帝个方面，因為自家愛上班。自家个信心正會增加強，係無呢？你恁樣講，你恁強坐船，恁強坐拖，在平平个水，慢慢你講強，無風湧，做麼个出得大海心，有風湧个地，你講你強坐船，強坐拖，毋會沉船，毋會碰走，毋會𠊎該樣安到強，係無呢？係講出一無風湧，你轉出，講一定𠊎都曉。係無呢？啊，有風湧之時開心得去，有風湧，有大湧，該下你會強坐拖，強坐船，該正安到強坐船。你恁樣講你有強个信心，你个信心走穩在基督个話語，係無問題來經過你，係無逼塞來經過你。每隻人都曉講，𠊎有強个信心，𠊎信心走穩在上帝个話語。每隻人都曉樣講。其實自家看到你信心強，你信心走穩，你有用功你个信心，其實人看到，當自家有問題，當自家有病痛，當自家有逼塞，該下自家毋會退步，自家前進，該下人看到自家个信心強。係無呢？自家講𠊎信，𠊎毋會走，𠊎到永久永久信耶穌，𠊎信心穩了，𠊎信心強了。大聲講50萬鐳。係無呢？每隻人都曉講，其實還正看得出有問題、有痛苦、有迫切，該還正看得準，係無呢？阿門。所以講一個別的，麼个來到你面前都好，講啊，麼个問題來你面前，毋好退步。但係呢，因為該下人看到你信心有走穩無？該人看到你信心有用功在基督个話語無？阿門。哈利路亞。兩個哈，還有個，還有個麼个？非常愛感恩對於上帝。佢个經節在位得，歌羅西2第7，佢个節，歌羅西書2第7。若个心愛噴能出感恩，若个心愛噴能出有感恩。歌羅西2，歌羅西2第7，dan hendaklah hatimu melimpah dengan syukur，應該若个心愛噴能出感恩。自家在上帝个方面，毋係噴能出，哦，𠊎痛苦哦。從頭到尾恁多毋係，自家个口毋係个出，毋係出這樣个毋好生事。出感恩，感謝上帝，讚美上帝，榮耀上帝。𠊎身體健康，感謝上帝。𠊎有新个精神，感謝上帝。恁樣人來噴能出，每日噴能出感恩對上帝。當自家有感恩，自家有強个力量去行這个社會。當自家有感恩，自家有新个精神去行這个日子。當自家有感恩，自家有新个，用个係麼个，麼个都，新个腳步來前步，前進个。係講若个口話，一項心腸，哎喲，冤枉哦，忒哦，苦哦，弱哦，無感恩，就係商家。所以自家个口，每日愛感謝上帝，感恩上帝。來，三每朝晨䟘來就感謝你，上帝，今朝晨𠊎有精神䟘來，有無？啊，無人恩啊。無，你都無感恩啊，對上帝哦。啊，韶早開手，感謝上帝，今日鼻空頭還有氣。係無呢？感謝上帝，還曉有健康。雖然有上帝个啲暗个，毋理毋好个毋好，但係若个口有感恩，你這个毋好理毋好，感謝上帝，𠊎身體有健康个行今日日子，該你行路你毋記得若个痛苦，因為該嘴噴能出感恩。係講你噴能出是非話，哎喲，睇到。隔壁鄰舍聽到，哎喲，恁呢个哦，關門好樣个樣。係無呢？所以apalagi自家上帝啊，那好過毋好出，這都是非毋好話，你都毋好聽个話，好過毋好出咯。感恩个話出去，佢都看到，這貨看到恁痛苦，你腰骨痛，tapi佢个口毋識撐个腰骨痛，有tanah分毋識撐過，佢个口還愛感謝上帝，還有信心對上帝，這樣愛做出來，阿門。人家看到，哎呀，係有樣哦，信主个人最快樂，最感，最有頭，最得福。佢正會講，你上啊位，你跈啊位啊主，跈主耶穌講佢知，阿門。哈利路亞！因為最好命、最快樂个人，就係跈主耶穌个路，相信耶穌做自家个上帝，這係最好命、最快樂个人。所以自家有麼个，人有麼个痛苦，毋使撐出去。Apalagi撐出个Facebook个形，哦，這老人毋曉吼，你看有後生个人，有兜佢撐，哦，毋知麼寫手个，个Facebook个去，痛苦啊，兩公婆相吵啊，發病啊。係啦，啥，係啦，啥有心，有个中意，有同情你，叫強，今日凶𠊎。係無呢？好樣毋好寫个去，你寫好樣，阿達，或者，蘇蘭，𠊎得到樣痛苦啊，禱告分𠊎啊。自家共下來感恩讚美主，正好？阿門。注意，注意，你兜啊，𠊎無看到你兜搞Facebook个，千里千个Facebook个啊。這老人个爭啦，毋要搞干啊，哈，無麼用啊。你搞干，你个千里千好，讓你看蘋果个短短个福音好樣啦。看你看到你要得福，係無啦？阿門。看到个福音，你來講，恁樣人个啊，乜都來發出去祝福人个。等你發出去來講啊，上帝个準備正得獎分你了。阿門。因為你天就傳福音。你點樣个錢，好讓你做了好个工作，好讓係無啦？耶穌基督往擺佢个一大群人尋佢啊。一大群人尋佢，四五千儕，佢講啊，哇，這係無喊佢轉哦，肚飢啊，佢到今日無食哦。佢拿好个細貨个落地，來感恩對天父，結果5000人食个落地个魚，食到飽飽，還有12籃，結果，係無啦？從一隻兩啊，幾多隻落地哦？五隻落地，兩條魚，5000人食，還算到倈仔人呢？還吂過个番婆，有一隻人一隻番婆5000到10000，還有一隻兩隻細貨，分萬個分兩隻人，分20000人食啊！五隻落地兩隻魚啊！耶穌也感恩對天父啊，講萬人食啊！連你所感恩个所餐，哎喲，死哦，正五條，五隻落地兩條魚也吂食，敢會毋夠？Tapi你也來到上帝个面前，滴滴个心你感恩，上帝能夠祝福做神蹟，食到飽飽。阿門。從自家裡有个，所以自家上下，毋好講，𠊎無麼个啊。有，自家上帝个恩啊，毋會無。有2000，乜係有鐳，係無啦？有5000，乜有鐳，毋好趁自家無鐳啊！今日趁無，永久都無，係無啦？阿門。恁像有人趁無咯，𠊎無鐳，係無啦？你也問過，𠊎有鐳。啊，該毋係講多多，係無啦？有5000、200千乜鐳，係無啦？自家無趁無，無个真真變無。係無啦？啊，所以感恩在上帝个方面，講一個別个愛多多感恩對上帝。阿門。拍手分自家主耶穌，𠊎請教琴教鼓上來。三位自家記得愛用功自家个信心，自家个信心愛抓穩在上帝个話語，自家愛多多感恩對上帝啊！自家有感恩个心，𠊎相信上帝有看顧，上帝有祝福自家。哈利路亞！自家來企䟘來，自家讚美主。哈利路亞！來，跳過來。哦，哈利路亞！拍手分自家个主耶穌。感謝你，主耶穌。𠊎相信，攏總今當晝聽了這个話，聽了這个福音，這个話傳出去，每隻人𠊎兜有用功个信心，𠊎兜个信心每日愛增加強，𠊎兜个信心愛抓穩在上帝个福音，𠊎在上帝个話个底，𠊎兜个口，𠊎兜个心中，時常愛有感恩對上帝。當𠊎有這三樣，𠊎相信上帝能夠帶𠊎兜儕去得勝。事情問題可以來，逼迫可以來，病痛也𠊎兜閃毋走，但係𠊎兜有這三樣，𠊎兜能夠得到上帝最好个福氣。感謝你，主耶穌。這个上帝个話傳出去，你祝福攏總這个子女，曉生穩在佢兜个心中裡底，佢兜曉照這个話去做，佢兜曉做得勝个人。𠊎禱告，分攏總這个子女，得到這个平安，得到這个福氣，得到這个最好个恩典。所以係，世間裡歇到，要榮耀上帝个名。永遠這个恩愛有𠊎兜儕个心中。愛有𠊎心中个。𠊎知上帝耶穌基督一直離開𠊎兜，毋識講無在𠊎兜，𠊎兜有痛苦，有迫切，一定有困苦，因為上帝个恩典毋識離開𠊎兜个生命中，毋識離開過𠊎兜个生活中，時常有𠊎兜同在，𠊎兜痛苦有𠊎兜同在，𠊎兜歡喜佢也有，𠊎兜有迫切佢也有𠊎兜个身邊，因為聖靈歇到在𠊎兜个心中裡面，每日帶𠊎兜去得勝个路。感謝你，主耶穌，從今下開始，𠊎兜每日愛勉強，愛用功𠊎兜个信心，對於上帝耶穌基督，𠊎兜愛信心，愛抓穩在上帝个話語个身，𠊎兜愛時常有感恩𠊎兜个口，因為𠊎兜知，一時𠊎兜个口有感恩，𠊎兜能夠得到最好个恩典。感謝你，主耶穌，感謝你，膏抹攏總若个子女，祝福攏總佢兜，得到若最好个恩典。你幫助佢兜有強个信心，幫助佢兜有好个心來接若个話，若个話都會得到強分佢兜。感謝若个同在，感謝若个牽帶。哈利路亞！好，就分自家个主，佢都係最好个上帝，最好个天父。 阿們。 祝福你平安， 阿們。 從這下你得到个最好个恩典。 阿們。 莫看你个你迫切痛苦，莫想个咯，全下想上帝个咯。 阿們。 若个信心放強來。 阿們。 當若个信心一強，攏總這社會世間搣你弱个，佢自動佢會撤忒。 呀，阿們。 感謝你，主耶穌，若个話今當晝到這為止，但係𠊎兜个信心紮穩，永永遠遠又得到若強个恩典。 阿們。 今日到𠊎兜會轉个相信，主耶穌聖靈又牽帶𠊎兜轉到屋下， 阿們。 順順利利。 阿們。 當𠊎兜吂轉之時，𠊎兜感恩，𠊎兜能夠帶𠊎兜个奉獻來，在耶穌基督个名親像一切个奉獻，做主个工作。兄弟姊妹們，自家擎䟘手來，自家今當晝个聚會到這為止，自家來轉來接上帝个恩典，上帝个平安快樂充滿落若个心中，上帝个愛毋識離開過自家，佢顯出若个愛，最大个愛，都係佢死在十字架，翻生復活，為了自家每隻相信佢儕得到永久个生命。聖靈毋識離開過自家，時常有佢个同在，佢个做下行，帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，接到儕齊齊來講，阿們。 阿們。 請坐轉去，企無到。